이 가을이란 계절은 남자만 가을이 타는 게 아니라 여자도 가을이 탄대요. 보통 우리가 봄은 여자의 계절이라고 가을은 남자의 계절이라고 해서 뭐 레인코트 탁 올리고 뭐 가을 탄다고 그러는데 이 노래에서 가을 타는 여자라는 노래가 있어요. 이걸 우리가 여자의 심정을 한번 불러봅시다. 멀리 우리 대구에서 오신 우리 후원 행운이신 김영덕 형님. 저보다 젊게 보이죠? 아, 예. 나이가 많으신데 김영덕 형님과 같이 예. 이 노래를 예? 예? 집에 계시는 사모님이 가을 타고 있을지도 모르니까 생각합니다. 가슴 타는 날에 잠 못 들고 이리저리 뒤척인 것은 만지면 터질 것 같은 그리움으로 가을 타는 여자인가 봐 모든 것이 채워져도 빈 것 같은 허전함이여 빨간 단풍이 떨어진 길을 추억 밟으며 걸을 때 지마차가 맴도는 한 줄기 바람에도 가을은 아픔이더라. 이 노래 가사를 감아보면요, 야 만지면 터질 것 같은 그리움으로 이 꼭 사람에 대한 그리움이라기보다는 뭐 과거 추억에 대한 그리움 그죠? 내가 살아온 어떤 삶에 대한 그리움 그거로 가을 타는 여자인가봐. 가사 내용을 보면. 모든 것이 채워져도, 예, 지금 나도 가족도 있고, 뭐, 먹고 사는 데 지장 없어도, 빈 것 같은 허전함이여. 모든 것이 채워져도, 빈 것 같은 허전함이여. 밖에 지금 단풍인지 틀잖아요. 빨간 단풍이 떨어진 길을 추억 밟으며 걸을 때 여자들 치맛자락에 맞죠. 치맛자락 맴도는 한 줄기 바람에도 가을은 아픔이여라. 이전에는 치맛자락 감싸는 싸늘한 바람에도 가을은 깊어가다. 우리 이 절 한번 불러봅시다. 김형 크게 목소리 적다. 잠 못 들고 이리저리 헤매인 것은 만지면 터질 것 같은 그리움으로 가을 타는 여자인가 봐 채워져도 빈 것 같은 허전함이여 노란 은행이 떨어진 길을 추억 밟으며 걸을 때 치마자락 싸늘한 바람에도 가을은 깊어가더라. 한번 더 합시다. 치맛자락 감싸는 치맛자락 감싸는 싸늘한 바람에도 가을은 깊어가더라. 이야 노래 잘하신다. 이 노래 오늘 처음 배운데도
금방 터는 가네요. 노래 소질 있다는 겁니다. 이야 진짜. 자 오늘 가을을 맞이해서 우리 멀리 대구에서 오신 우리 후원에 오신 김영덕 형님하고 같이 가을 타는 여자 노래 괜찮죠? 가을 타는 여자를 네, 한번 그 남자 키로 바꿔서 이 키로 바꿔서 불러봤습니다. 인사합시다. 차렷 경혜. 아 영광입니다. 이런 자리 기회 주셔서 이. 예.